韓国へ行ってデビューのための最終メンバーを発表します。韓国へ行く最後の参加者です。지금 어디 이런 오디션에 다시 나가야 돼. 그럼 자신 있어? 아니면 또 싫어? 아니면 또 싫어? 하기 싫어? 안 할 것 같아요. 못할 것 같아요. 리쿠상, 리마상, 마야상, 레이상, 후나상, 사이고니 아야네상. 이 6명은 미스세이의 백걸 국걸, 미스세이의 백걸 국걸 공연을 하게 됩니다. 미스세이.韓国語の曲で初めて聴いた曲なので、その意味とかを何も知識がない中で正直今はちょっとやばくいい状態です。ここってどうやって発音するの？자유롭게. 자유롭게. 자유롭게. 5, 6, 7, 8. 헬로 이동. 헬로 헬로 따다다다다. 처음부터 안무 한 번만 다시 짚어줄게요. 지금 계속 틀리는데 틀리고 자리 안 맞는데 안 맞고 자기가 만약 틀렸으면 이번에 안 틀리게 무조건 기억을 해야지. チームだから動線とかもしっかりしなきゃいけなくって、フリーも覚えなきゃいけないし、韓国語も覚えてちょっと心配してます。 가사 자기 파트를 다 공부는 다 했어? 네. 런리 자신 있게. 둘이 안 하면 알았어. 여기서부터 다시 할게요. 잠깐만. 지금 래퍼는 리마 하나요? 여기 그러면 리마가 랩을 써봐 영어로. 랩을 써봐 영어로. 시간이 우리가 없어. 시간이 없으니까 오늘 랩을 써서 선생님한테 그거를 컨펌을 해줄게. 리마는 그러면 들어가서 랩을 일단 쓰는 걸로 하자. 私がラップの授業を受けてからそんなに時間が経っていないので、そんなにいっぱいは書いてません。なんですけど、ちゃんとうまくできるかなってちょっと心配してます。正直めっちゃもう不安ですし、なんかもう不安と心配で頭がいっぱいで。この短時間でできないと思います。
가사도 맞지도 않아. 거기에 얼굴 표정은 너희들이 뭘 보여주는지도 모르겠고 이렇게 심각한 상태로는 난 내일 쇼케이스 못 올릴 것 같은데 지금? 私が一番出だしの歌を歌うんですけど、私が多分一回間違えると多分みんなもすごい緊張不安な思いとか緊張の思いって私が結構足を引っ張っちゃったんで、申し訳ない。皆様行くよ。はい、こっち見てやろうか。こっち見て。あ、オッケー、見て。昨日の夜にはまだ覚えてなかったり覚えられない部分がいっぱいあって、それを今頑張って歌詞を覚えてちゃんとできるように頑張ってます。하나 둘 셋. 안녕하세요. 건니치와. 私たちはミス G です。グループ名の由来はグローバルの G、ガールズクラッシュの G、グッドガールの G、バッドガールの G なので G、ミス G。よろしくお願いします。 다른 조보다 멤버가 한 명 많은데 조장으로서 좀 힘들지 않았어요? 私たちはすごくチームワークがあってすごく仲良くでも、お互いに支え合って、練習してきたので、6人で良かったなって思います。頑張ってください。やってみましょう。お願いします。お願いします。 JYP introducing Made in Asia Miss G. You don't know me, you don't know me, you don't know me, you don't know me. So shut up, boy. So shut up, boy. So shut up, boy. So shut up, shut up.
とうございました ちょっと待ってください。일단 얘 저는 얘랑 얘예요. 이 친구가 제일 눈에 들어왔던 것 같아요. 얘를 내가 너무 좋아했는데 너무 실망스러웠고 얘가 너무 표정 연기가 되고 목소리가 여자치고 두꺼워. 얘만 나오면 성량이 풍성한 거야. 네, 연대ください. お疲れ様です。私がまず全体的にはまずチームワークが見えたのでよかったし、あと目に入ってきた子がマヤちゃんがありがとう。表情とか表現力がすごく見えて目に入ってきました。ありがとうございます。リマさんが途中のラップの部分が Yeah, I think that I know everything. Yeah, I think that I know everything. Ooh, you got me thinking I'm the best thing. ラップの部分がすごくかっこよかったし、初めの入るところで英語で言うところがすごくかっこよかったので目に入ってきました。ありがとうございます。ももちゃんもさっき言ったけどラップの時にすごいかっこいいなと思って、一番声もなんかすごい魅力的な声で、私はリマさんに一番目を捉えてた気がします。ありがとうございます。우선 조장 얘기를 먼저 안 할 수가 없는데 리쿠さんは ダンスについて僕が指摘したところ覚えていますか？力が入りすぎてて、なんかその一生懸命感がすごいステージのそのダンスに出てると指摘されました。 제가 춤에 대해서 지적한 것 중에 하나 기억을 못하고 있는 게 있어요. 제가 동작과 동작 사이에 가만히 있지 말고 동작과 동작 사이에도 몸이 계속 움직이고 있어야 된다고 말한 거 기억나요? 내가 지적한 걸 리쿠상은 기억을 못하고 있고 제가 기억하고 있으면 어떡해요? 댄스 평가 때 리즈 큐브를 받았네요, 그죠? 네. 이걸 가지고 댄스 평가를 받았으면 못 받았어요, 큐브. 그러니까 춤을 다 추는데 여기 몸통 부분이 비틀리지가 않고 몸통 부분이 그대로 있으니까 혼자 너무 튀어요. 아무튼 이런 부분을 조금 더 신경 써서 보완했으면 좋겠어요. 마야의 가장 큰 장점은 실제 실력보다 더 잘하는 것처럼 보이게 만드는 능력이에요. 실제로는 한 70점, 80점인데 볼 때는 90점, 100점인 것처럼 착각하게 만드는 능력이 있어요. 좋은 거예요. 앞에서 한마디도 못하더니 뒤에서 얘기를 한 척에 해. 연기나 표정과 이 표정 연기 또 이 몸 연기로 그걸 커버해요. 노래할 때 또 춤출 때 연기력이 얼마나 중요한지 마야상이 보여주는 것 같아요.
근데 제가 오늘 제일 칭찬해주고 싶은 건 노래예요. 노래를 정말 잘 불렀어요. 노래를 정말 잘 불렀어요. 호흡을 굉장히 안정적으로 잘 쉰 상태에서 안 흔들리게 목소리를 풍성하게 내요. 그래서 오늘 이번 참가자 중에 목소리가 제일 풍성하고 두텁게 나와요. 노래 연습을 많이 한 것 같아요. 음정도 굉장히 좋아요. 지금 마야 노래를 멋있게 부르려고 하는 건 좋은데 멋있게 부르려고 하면서 음정이 많이 흔들려. 보컬 평가했을 때는 이렇게 특별하게 안 보였는데 춤추면서 노래를 하니까 진가가 드러난 것 같아요. ありがとうございます よかったです。ありがとうございます お疲れ様でした。ありがとうございました。チーム長やのに自分全然できてなくて、もうみんなに助けてもらってばっかで、もうなんかこうみんなとこうやって同じチームとなってこのメンバーで最後のステージに立てたのでよかったなって思います。こんなリーダーおらんねん。最高。마지막 5조의 조장은 미이상 이렇게 5명이서 한 팀이고 부를 노래는 트와이스의 TT를 하게 됩니다. 트와이스의 TT를 하게 됩니다.ミーヒちゃんがグループのリーダーということで曲に対してのその素直なその思いというかそれをパフォーマンスに見せるのが本当に上手で可愛いので歌も上手なのでその引っ張ってくれるのかなって思います。私はリーダーになることは本当に何も想像をしていなかったのでいつも私はお姉さんの後ろをたどってお姉さんたちにずっと教えてもらってたので私自身なんかリーダーっていう役割を一度もしたことがなかったので自分が引っ張っていくことにちょっと不安があって。左を引く。左を？うん。お？どれ？はい。あ。あ。なんか膝がすごくちょっと 아, 지금 무릎이 안 좋다고 했죠? 근데 춤을 추면 어떡하지? 더 안 좋아질까 봐 너무 걱정돼서.
ぱいストレッチもして、できるだけ膝に負担のかかんないようにダンスをして練習していました。動きが限られてるっていうのもあって、やっぱすごい単純な動作なのに膝が痛いからできなくって、それも悔しくてこれ以上痛めるのも怖いし、みんなとやりたかったんですけど、みんなとできないっていうのも嫌で。こう多分辞退することに。こんなことほんまに思ってない。大事にして、ほんまにほんまに無理。よく直して、足が痛いだけでね、まだ夢忘れないでね、また挑戦してね。우리 시간이 얼마 안 남아서 좀만 열심히 해볼까요? はい。 오케이. 1, 2, 3, 4. 쇼! 쇼! 따라따따따! 헤이! 시작할게요, 레슨. 그래서 아나 파트를 다시 우리가 분배를 할 건데, 곰도 고소 톡톡 그 부분 있죠? 하고 갈게요, 거기. 세교시요 그 부분. 이리아가 할게요. 結構アナさんのパートが多かったんですよ。なので結構埋めるのにというか、それに時間がかかりました。 前なのに나눈이가 빠르잖아. 너만 신발 on fire. 뭐 할 거야? Bye.みんなすごい悲しくてテンションもダウンになったり、抜けちゃったこのことを考えると自分たちがもっと頑張らないといけないなと思って力を合わせて頑張りました。どんな服もすたきりコーディネートするよ前なのにね。みゆきちゃんができるだけ何々しようかとかいう話をできるだけ提案してくれてて、私が歌とかうまくいかなかった時ももっとこうしたらいいよって声をかけてくれたので、その時に今まで私がしてきたチームの中でいっぱいお姉さんたちにしてきてもらったことを今この立場になってみんなにそれができるように頑張りました。チームのみんなでいいステージができるようにしたいです。